咩叫做漂移？咪就係一個粗心大意嘅公路，加埋嗰條濕滑嘅司機，飆一飆，咁啊點啊？贏啦！最快那個輸我10里，泥濘爛地急彎，只等看我先神奇，人人話絕技，轉線我快過你，幾急彎也有轉機，輸得起即管一臂，好膽識急彎起飛，超高速自問未懼死。我已慣了切算每個山壁上兩眼，每次地彎個個叫恨，個個讚個個要見證我極限，說到最快過這關，那個夠我玩住一超高速冇法，誰做到幾更高，誰落這路，每晚困線獨個稱霸山路。最快那個執過第4，不識好大根基，想挑戰我都輸包尾。藤原型，藤原豆腐氣擊，每次以你戰勝，手到高速我最醒，玩得起即管跳技，好膽識急彎起飛，機鋪中一夜未撞死。我已見過戰勝每個山壁上兩眼，慢慢地彎，慢慢叫喊，慢慢走，慢慢高登，慢慢夜行，說到最快過這關，而冇嘢我玩一點機補中折返。無論我技再高，原地舞步，永遠決裏放這幾百1號。大丈夫？咩叫做漂移？咪就係一個粗心大意嘅公路，加埋嗰條濕滑嘅司機，一甩飆飆，咁啊點啊？贏咯！